에디! 얼라이! 안녕하세요! 에버글루입니다! 여러분! 2024년 각진 년 새해가 밝았습니다! 네, 지난 2023년은 한국뿐만 아니라 세계 각국의 포에버드를 만날 수 있어서 너무너무 행복하고 갑진 한 해였습니다! 네, 그러니까 올해 2024년에도 우리 포에버들은 에버글루와 함께 더 행복하고 즐거운 하늘을 보내야 해요! 아셨죠? 네, 2024년에도 포에버를 향해 열심히 달려갈 에버글루! 기대 많이 해주시고요! 원하는 모든 것들 다 이루시기를 에버글루가 응원하겠습니다! 포에버! 해피 뉴 년!